반갑습니다. 제니퍼입니다. 요즘에 우리가 마기꾼으로 살면서 그죠? 메이크업을 잘 안 하게 되죠. 아이 메이크업만 그죠? 눈썹 뭐 요쪽에만 집중을 했는데 또 오늘도 저도 노 메이크업으로 다녔어요. 그러다 보니까 메이크업을 하진 않지만 뭔가 좀 눈매에 또렷하게 포인트를 주고 싶어서 저는 거의 눈썹이랑 라이너를 사용하는 편이에요. 그런데 이제 막 더워지고 땀나고 막 이러니까 워터프루프 찾게 되고요. 그죠? 지속력 좋은 라이너를 찾게 되는데 이제는 지속력뿐만이 아니라 바쁜 시간에도 한 번만 슥 그어도 라인이 이쁘게 편하게 쓸 수 있는 그런 라이너 찾게 되더라고요. 조금 저는 광대도 있고요. 조금 이렇게 뭔가 센 느낌이 있어요. 맨 얼굴이 센 느낌이 있어서 블랙을 쓰면요 뭔가 조금 뚜아 이런 너무 진한 것 같다 그런 느낌 있고, 근데 또 바로 브라운을 써버리면 뭔가 조금 1% 모자란 흐릿함이 있어요. 뭐 사람 얼굴 따라 다르긴 하겠지만 저 같은 경우에는 저는 그래서 블랙과 브라운의 중간 정도 컬러가 있으면 어떨까 항상 그런 생각을 했거든요. 세상에나 나왔습니다. 지베르니에서 블랙 브라운 컬러가 나왔는데요. 진짜 그 선명한 블랙의 선명한 눈매와 그리고 브라운의 그 은은한 자연스러운 느낌을 어떻게 그렇게 딱 합쳐놨는지 정말 기술력이 날로 발전하고 있습니다. 그래서 오늘은 요거 지베르니 밀착 브러쉬 라이너를 제가 한번 보여드리도록 하겠습니다. 02 블랙 브라운, 02 블랙 브라운으로 요렇게 하면 요렇게 열었을 때 살짝 한번 흔들어 주시고요. 흔들어 주신 다음에 진짜 제가 일단 손등에다가 한번 이 컬러를 한번 보여드릴게요. 사사사 보이세요? 끊기지 않아요. 사, 싸, 싸. 이거 보이시나요? 이거 보이세요? 끊김없이 싹, 싹. 완전 샤샤샤죠? 그래서 볼드한 라인, 그리고 굉장히, 가느다란 요런 진한 아주 얇은 라인도 자유자재로 그려진다니까요 여러분들. 그래서 데일리하게 내가 원하는 눈매 뭐 어떤 굵은 이런 볼드한 느낌, 진한 느낌도 아주 가느다란 자연스러운 느낌도 원하는 대로 연출 가능하시다는 거. 그리고 지속력은 좋은데 미온수에는 빠르게 세안이 되는 그런 장점도 있고요. 그 다음에 일단 저는 진짜 이 블랙 브라운 컬러 압도적입니다. 그런 문 선호하는데 끊기지 않아요. 그죠? 끊기지 않으면서 이렇게 점막 메워주시는 곳까지 표현을 해주시면 아주 자연스러운, 조금 더 한눈에 보일 수 있도록 제가 조금 길게 라인을 위쪽만 이렇게 빼봤어요. 그리지 않은 쪽과 여기 이쪽은 지금 라이너만 그린 눈매입니다. 노 메이크업 상태에서 이런 정도 차이가 나거든요. 그래서 진짜 자연스럽게 완전 눈매가 확 살면서도 또아가 아니고 은은한 자연스러움이 있어서 더 좋은 것 같아요. 낮 동안 지속력은 강하면서 세안할 때는 깨끗하게 지워지는 그런 제품 진짜 좋잖아요. 그래서 지속력 좋고, 그리고 싹 그었을 때 끊김없이 부드럽게 나간, 아까 제가 이거 보여드렸던 거 한 큐예요. 한 큐에 싹싹싹 샤샤샤 라운드도 이렇게 부드럽게 이렇게 그려지는 요거 진짜 너무너무 좋은 것 같아요.